ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর আল্লাহ, আমারে। আহারে। আরে বো, মানুষটা তো আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমার বাড়ি কানো রে বা? আমার বাড়ি জৈনপুর। কিতা অইছে বা? তার খবর নাই, বাবা। কি? ও বা, দেও, দেও, আমি দেও বা। দোয়া করিও বা, আমার আল্লায় আপনার 14 সিঁড়িরে বালা করউক। ওই। তাই, তাই, যাও রে বা। আপনারা দোয়া করিও বা, দোয়া করিও। কবর থাকি তুলউক। আচ্ছা, যাও, যাও। আপনার জিন্দা মুর্দা আগুলের কবর থাকি তুলউক। কিতা, কিতা হবার? অম্র, অম্র বেটা। ইয়া আল্লাহ। হাই। এ বেটা, হাই না, আমি তো জামাই না, আমি তো চাচা। হাসিম নি রে? High, hello. আরে বেটা, কিতা বল? আমি তো আপনারে চিনলাম না। টাটা। ওয়ালাইকুম। ওয়ালাইকুম আসসালাম, কিতা খবর ভাতিজা? ভালা আছইন নি আপনে? আসলে আমার বাবা, তোমার তো চিনাও যার না। কে নানি? ভালা আছি, ভালা আছি। আন্ডার গুল খাও। আন্ডা। ছাগল মাতো বুঝে না কুন্তা না। কয় আমার চাচা উড়ি, আমি চাচা উড়ি চিনি না কুন্তা না। ধুর, এলা, এলা। ঠান্ডা কি বে? ও বাবা, ঠান্ডা। বেটা, তোমার ঠান্ডা নাই নি? ঠান্ডা? হ্যাঁ, গরিবর ঠান্ডা আছে নি। আমরা অইলাম, আমরা বন্ধু এখন বাড়ি যাই। মানষে ঠান্ডা ঘর থাকি বার অইবে না। তুমি বেটা কান্দাই গুসল উসল করি, ইটা কি জাত অবস্থা? হয়, আমরা এই আল্লাহর গো, ঠান্ডা, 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 ঠান্ডা। ঠান্ডা লাগে না? ও ভাই, যাবে গোসল কররা। আচ্ছা, ঠান্ডা লাগে নি? চাচি মনে হয় গোসল করে। ওর বেটা একদিন গোসল না করলে ঘুম লাগে না আমরা। আমরা একটা গরম লাগে, শরীরে হিট আর বুঝো না নি, হিট। ঠান্ডা, খুব বেশি ঠান্ডা। আরে, হয়ে যাবে, হয়ে যাবে। না, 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 না। কি দেখতেছো? নারী কেনা, নারী কেনা, গাড়িকে ভালোবাসতে শিখো, গাড়িকে। যদি কিনতে পারো একটা গাড়ি, ঘুরবে হাজার হাজার সুন্দরী নারী। ভাত খাইছি না। দিন থাকি ভাত নাই আমার ঘরো। ভাত নাই। কুনু হালার ঘরো হালায় একটা চা ভাত দেন আমারে। ভাত খাইছি না, আমি তো বাঁচিয়া দেওয়া, আমি জানি। ওর তাই জাগা দেইন না আমারে। আমার দেইন না। আমি কি আল্লাতে মা সবাইয়া না। ও বা চাচা, তোমার আমারে যেনো পায়, অনো খালি বেইজ্জত করে। কি মারে, আমি কিতা তার? তুমার বয়সী বেটা আমি, আর তুমার ফুয়া ইলা আর কিতা দুনিয়াত হুরুতাইন নাই নি? বেয়াদব জন্ম লইলে কিতার লাগি ফুয়া ইগুরে? তা মনে অতা করে মরে পাইয়ারলে। টাইম দিতাম নায়। 24 ঘন্টা লাগতো না, আমি 10 ঘন্টার ভিতরে, 10 ঘন্টা লাগতো না, আমি 1 ঘন্টার ভিতরে, আমি 1 ঘন্টার ভিতরে কাম লই দিমু। জানো নি?